ހަގީގަތަކީ މި މައްސަލަ ހުށައެޅިގެން ހުށައެޅުނީ 18 ވަނަ ދުވަހު، މިއަދު މި 24 ވަނަ ދުވަހު، 24 ގާތްގަނޑަކަށް ހައެއްކަ ދުވަސް ތެރޭގަ މި މައްސަލާގަ މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއަށް ހުށައެޅޭ އެހެން މައްސަލަތަކެކޭ އެއްގޮތަށް އެއްވެސް ތަފާތު ކުރުމެއް ނެތި އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ. އެނގިލައްވާނެ އަޅުގަނޑު ކުޑަކުޑަ މި އިވެންޓުތައް ކޮންމެސް ވަރަކަށް ކިޔާދޭނަން. އަޅުގަނޑުމެންނަށް އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް ހެންވޭރު ފެންޓަނޯއީ ގެޔާ އިންވެގެން ހުރި ގޭގެ ފުރާޅު މައްޗަށް މީހަކު ވެއްޓިފަ އޮތުމުގެ މައުލޫމާތު އާއްމު ފަރާތަކުން ފުލުހުންނަށް ރިޕޯޓުކޮށްފަވަނީ 2024 އޭޕްރީލް 18 ވަނަ ދުވަހުގެ، އެއީ ހުކުރު ދުވަހުގެ ހެނދުނު 7 ގަޑި 30 ހަކަށް ހައިރު. މި ރިޕޯޓް ލިބުމާ ގުޅިގެން ފުލުހުން އެމްއެންޑީއެފަށް ޕެރަމެޑިކްސްގެ އެހީތެރިކަމާއެކު އެމީހާ ނަގާ ހޮސްޕިޓަލަށް ގެންދެވުނީ ގާތްގަނޑަކަށް، ހޮސްޕިޓަލަށް މި މީހާ ގެންދެވުނީ 8 ޖަހާކަށް ހައިރު. އެހިސާބުން އަޅުގަނޑުމެން ބަލަން ބޭނުންވީ މި އަންހެން މީހަކީ ކާކުތޯ. އަޅުގަނޑުމެންގެ ރެކޯޑްސްތަކުގަ ނެތް މީހަކަށް ވާތީވެ، މީ ކާކުތޯ، މި އަންހެން މީހާގެ އާއިލާގެ ބޭފުޅުންނަކީ ކޮބައިތޯ ބެލުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވުނު، އަދި އެކަމަށްޓަކާ ވަގުތުތަކެއް ވެސް ނެގި. އަޅުގަނޑުމެން އަންހެން މީހާގެ ފޮޓޯ ނަގާފަ، އަޅުގަނޑުމެންގެ އަތުގަ ހުރި ވަސީލަތްތައް ބޭނުންކޮށްގެން، އެ އަންހެން މީހާޔާ ގުޅޭ އާއިލާ އަޅުމެންނަށް އައިޑެންޓިފައި ކުރެވިގެން ދިޔަ. އެ ހިސާބުން ފެށިގެން އާއިލާޔަށް އަޅުމެން އެ މައުލޫމާތު ދިނީމަ. އަދި ހޮސްޕިޓަލަށް އެ ބޭފުޅުން، މީގަ އަނިޔާވި ފަރާތަށް އެ ލިބުނު ރިޕޯޓާ ގުޅިގެން ހޮސްޕިޓަލަށް ދިޔަ. އެ ހިސާބުން އަޅުގަނޑުމެން ދެން ފެށީ ކިހިނެއް ހިނގި ކަމެއްތޯ؟ މީގަ ވަށައިގެން ހުރި އެއްވެސް އެއްޗެއް، އެއްވެސް މައުލޫމާތެއް އަޅުގަނޑުމެންނަށް އެވަގުތާ ހިސާބަކަށް ނުލިބޭ. އެހެންވީމަ އެ އަންހެން މީހާ ވެއްޓިފައި ތަނާ އެ އަޅުމެން ދެން އެ ޕޮޒިޝަންއާ އެތަނަށް މީހަކު ވެއްޓޭނީ އެތަނުގަ ހުރި ކޮން އިމާރާތަކުންތޯ އެ އެސެސްމަންޓް ހެދުމަށްފަހު އަޅުމެން މި އަންހެން މީހާ ވެއްޓުނު ގޭގެ ވެރިފަރާތުން ގުޅާ، އެފަރާތުގަ ހުރި ފުޓޭޖް ނޫނިޔާމުން އެ ގޭތެރޭގަ ހިނގި ކަމެއް ހޯދުމުގެ މަސައްކަތް އަޅުމެން ފެށި. އެ ޕްރޮސެސްގެ ތެރޭގަ އަޅުމެންނަށް ފެނިގެން މިދަނީ އެ ގޭތެރޭގަ ހުކުރު ދުވަހުގެ ރޭ، މި ބުރާސްފަތި ދުވަހުގެ ރޭ، އެ ހުކުރު ދުވަހުގެ ހެނދުނު، އެ ހުކުރު ދުވަހުގެ ފަތިހު ވަގުތެއްގަ އެ ގޭގަ މި އަންހެން މީހާޔާ އަދި އިތުރު މީހަކު އުޅޭކަން. އަޅުމެންނަށް ފާހަގަ ކުރެވުނީ އެ ގޭގަ އަންހެން މީހާއެކު އުޅެފަވަނީ ރައުދު އަހުމަދު ޒިލާލު، ކާފު މާލެ، ގާފު އެރިޔަދޫ، 21 އަހަރުކަން. އެހިސާބުން އޭނަ ހޯދާ، އޭނަގެ ފަރާތުން މި ކަމުގެ މައުލޫމާތު ހޯދަން އަޅުމެން މަސައްކަތް ފެށި. އެވަގުތަކީ މިދެންނެވި ގޮތުން އަޅުމެންނަށް ސީނަކުން މީހަކު ކުށެއް ކުރަނިކޮށް ނުފެންނަ ކަމުގަ ނޫނިޔާމު ނިމިފައި ސީނަކުން މީހަކު ގެންނަ ކަމުގަ ވާނަމަ، ނޫނިޔާމު އޭނާ އަތުން އެއްޗެއް ހޯދާ ކަމަށް ވެއްޖިޔާމު އެނގިލައްވާނެ އަޅުމެން ހަމަ ކޯޓް އަމުރެއް ނަގަން މިޖެހެނީ. އެހެންވީމަ ކޯޓް އަމުރެއްގެ ދަށުން ރައުދު އަހުމަދު ޒިލާލު އަޅުގަނޑުމެން އޭނަ އުޅޭތަން ސާޗްކޮށްފަ، އޭނަގެ ފޯނަށް އަދި ރާއްޖޭން ބޭރަށް ނުދެވޭ ގޮތަށް އޭނަގެ ޕާސްޕޯޓު ހިފެހެއްޓިގެން ދިޔަ. ދެން އޭނަޔާ އަޅުގަނޑުމެން ސުވާލު ކުރަމުން ދިޔައިރު މި ފާހަގަވަނީ އަދި އިތުރު ހަތް މީހަކު އެރޭގަ މާލޭގަ އެހެން ދެ ގެއެއްގަ އެއްކޮށް ދިޔަކަން. އަޅުމެންނަށް ފާހަގަކުރެވިފައި ގޮތުން ވެއްޖިއްޔާމު، އެއްގެއަކީ މީމް އަލިފް މާންދޫގޭ ދެކުނު. އެގެޔަށް މި ކުދިން އެރޭ ގާތްގަނޑަކަށް 12ން ފެށިގެން ފަތިހު 4ކާ ހަމަޔަށް ގާތްގަނޑަކަށް މީ ދެން އަޅުގަނޑުގެ ޓައިމިންގ މި ހަމަ މި ސިކުންތު މިނެޓު ހިމަނައިގެން ނޫން، ހަމަ މި ގާތްގަނޑަކަށް އަޅުގަނޑު މި ދަންނަވަނީ 4 ޖަހާކަންހާއިރު ވަންދެން އެގޭގަ ތިބި މައުލޫމާތު އަޅުގަނޑުމެންނަށް ލިބުނު. މި މައުލޫމާތު އަޅުގަނޑުމެން ވެރިފައި ކުރުމަށްޓަކާ އެނގިލައްވާނެ މިއަކީ މި އަޅުގަނޑުމެން މިދެންނެވި ގޮތަށް ވެއްޓިފައި މީހެއްގެ އެ ވެއްޓިފައި ގޮތް ބަލަން ވެގެން އެ ރިޕޯޓް ލިބުނު ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން ކުރަމުން ދިޔަ މަސައްކަތުގެ ވާހަކަ މި ދަންނަވާލީ. ދެން އަޅުގަނޑުމެން މި ބެލީ މާލޭގަ މިދެންނެވި ހިސާބުތަކުގަ ހުރި ހުރިހާ ކެމެރާތަކެއް ނަގައިގެން އެ އެނަލިސިސް ހެދުމުގެ މަސައްކަތް މި ކުރީ. އެ ޕްރޮސެސްގެ ތެރޭގަ އޭގެ ހިމެނޭ ފަރާތްތައް އަޅުމެންނަށް އައިޑެންޓިފައި ކުރެވުނު. މިއަދުގެ މި ނިއުސް ބްރީފިންގަ އެ ފަރާތްތަކުގެ ވަނަވަރު ވެސް އަޅުމެން ހާމަކުރާނަން. އެ ފަރާތްތައް އަޅުގަނޑުމެން މި ވޭތުވެދިޔަ ދުވަސްތަކުގަ ގެނެވި ރެޔާ ހަމަޔަށް އޭގެ ހުރިހާ އެންމެންގެ ސްޓޭޓްމަންޓްސްތައް ނެގިފައި ހެރީ. އެނގިލައްވާނެ އަޅުގަނޑުމެންގެ މި އިންވެސްޓިގޭޝަނުގަ މި އަންހެން ކުއްޖާ މިދެންނެވި މި ގެއިން ވެއްޓުނު އިރު އެ ތަނުގަ ތިބީ އަންހެން ކުއްޖާޔާ މިދެންނެވި ގޮތަށް ރައުދު އަޙްމަދު ޒިލާލުއާ ދެ މީހުން އެކަނި. އެހެންވީމަ ދެން ބާކީ ތިބި ހަތް މީހުންނެއް އެ ތަނުގަ އެ ހިނގި އިންސިޑެންޓަކާ އަޅުމެންނަށް އެ ތަނުން ފެންނަ ނެތީމަ އެއާ ގުޅުވުމަށްޓަކާ ނޫނިޔާމު އެއީ އެ ކުދިންގެ ފަރާތުން ނޫނިޔާމުން އެ މީހުންގެ ފަރާތުން ހިނގި ކަމެއްތޯ މި ތަހުގީގެއް އަޅުމެން ޖެހޭނީ ކުރަން. އެކަން ކުރަމުން މިދަނީ. އެހެންވީމަ މި ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މި ހައެއްކަ ދުވަހުގެ ތެރޭގަ ވަރަށް ބައިވަރު މަސައްކަތްތައް އަޅުމެންނަށް ކުރެވިއްޖެ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވެއްޖިއްޔާ މި ތަހުގީގު ފުރިހަމަ ކުރުމަށްޓަކާ މޯލްޑިވްސް ޕޮލިސް ސަރވިސަށް ވަގުތުވެސް ލިބެން ޖެހޭނެ. އަދި އަޅުގަނޑުމެންނަށް އެ މަސައްކަތް ރަނގަޅަށް ކުރުމުގެ ފުރުސަތުވެސް ލިބެން ޖެހޭނެ.